영란 선생님의 뇌 튼튼 센터. 이영란 선생님은 햇살 같은 미소를 가진 분이셨어요. 거의 30년 동안 어린이집에서 아이들과 웃고 노래하며 행복한 시간을 보냈죠. 62세라는 나이가 무색할 만큼 선생님의 마음과 몸은 언제나 20살처럼 팔팔했답니다. 하지만 어느 날 영란 선생님은 문득 새로운 꿈을 꾸기 시작했어요. 아이들의 반짝이는 눈을 더 빛나게 하고 어르신들의 소중한 기억을 지켜드릴 수는 없을까 하는 생각이었죠. 그렇게 해서 영란 선생님의 머릿속에는 뇌 튼튼 센터라는 멋진 아이디어가 피어났어요. 모든 사람들이 뇌 훈련을 통해 집중력과 기억력을 키우고 더 행복한 삶을 살 수 있도록 돕는 곳이었죠. 새로운 시작은 언제나 설레면서도 조금은 두려운 법이죠. 내가 잘할 수 있을까? 너무 늦은 건 아닐까? 하는 걱정이 살짝 들기도 했지만 영란 선생님은 용기를 냈어요. 마침내 뇌 튼튼 센터가 문을 열었어요. 알록달록한 그림들과 재미있는 교구들이 가득한 곳이었죠. 첫 손님 중 한 명은 호기심 가득한 눈을 가진 꼬마 친구 하루였어요. 하루는 장난감을 가지고 놀다가도 금방 실증을 내곤 했어요. 영란 선생님은 하루에게 재미있는 집중력 게임을 알려주며 하루야, 네 뇌가 쑥쑥 자라는 소리가 들린다 라고 응원해 주었죠. 얼마 지나지 않아 하루는 전보다 훨씬 더 오래 집중하고 새로운 것을 배우는 데 즐거움을 느꼈어요. 하루의 엄마는 선생님 덕분에 하루가 정말 많이 달라졌어요 라며 기뻐했답니다. 어느 날은 기억력이 걱정인 순자 할머니가 센터를 찾아오셨어요. 할머니는 가끔 물건을 어디에 두었는지 잊어버려 속상해하셨죠. 영란 선생님은 순자 할머니에게 옛날 이야기를 회상하고 새로운 단어를 배우는 뇌 훈련을 함께 했어요. 할머니의 소중한 기억들이 다시 반짝일 거예요. 선생님은 따뜻하게 미소 지었죠. 시간이 흐르자 순자 할머니는 잃어버렸던 기억들을 하나둘씩 되찾는 듯 했어요. 센터는 아이들의 웃음소리와 어르신들의 활기찬 이야기로 언제나 북적였답니다. 영란 선생님은 늦은 나이에도 새로운 도전을 통해 많은 사람들에게 행복을 선물하고 있었어요. 영란 선생님의 뇌 튼튼 센터. 이영란 선생님은 햇살 같은 미소를 가진 분이셨어요. 거의 30년 동안 어린이집에서 아이들과 웃고 노래하며 행복한 시간을 보냈죠. 62세라는 나이가 무색할 만큼 선생님의 마음과 몸은 언제나 20살처럼 팔팔했답니다. 하지만 어느 날 영란 선생님은 문득 새로운 꿈을 꾸기 시작했어요. 아이들의 반짝이는 눈을 더 빛나게 하고 어르신들의 소중한 기억을 지켜드릴 수는 없을까 하는 생각이었죠. 그렇게 해서 영란 선생님의 머릿속에는 뇌 튼튼 센터라는